សួស្តីលោកអ្នកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រាប់អានថ្ងៃនេះខ្ញុំបាទសំជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃប្រហ័ស15រោចខែមិញឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី15ខែកុម្ភៈគ្រិស្តសករាជ2018លោកអ្នកនាងស្ដាប់ទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់បទសម្ភាសន៍រវាងលោកថាច់ពីយ៉ានៅប្រទេសបារាំងនិងលោកណនហ៊ីនៅប្រទេសបែលហ្ស៊ិកជជែកគ្នាស្ដីពីវិធីសាស្ត្រក្នុងការរំដោះទឹកដីខ្មែរចេញពីកណ្ដាប់ដៃប្រទេសវៀតណាមនិងចិនតាមដោយភាពបញ្ចប់នៃបទសន្ទនារបស់លោកហងចក្រាបារមីជាមួយលោកឡាវឌួងចិត្តរស់នៅប្រទេសបារាំងស្ដីពីបញ្ហានយោបាយក្នុងប្រទេសកម្ពុជានិងដំណោះស្រាយបញ្ហាតមកទៀតមានន័យសិភៅខ្មែរនៅណាចគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីថានអានជូនស្ដាប់ដោយលោកសានសុវត្ថិនាយកតន្ត្រីប្រចាំថ្ងៃតមកមានន័យសំឡេងស្ត្រីខ្មែររៀបរៀងដោយអ្នកគ្រូសុផានិបាយរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយន័យវប្បធម៌អសរសាស្ត្ររៀបរៀងដោយលោកប៉ាប៊ីយ៉ុងបាទជាបឋមនេះសូមអញ្ជើញលោករាជស្ដាប់បទសម្ភាសន៍រវាងលោកថៃពីយ៉ានៅប្រទេសបារាំងនិងលោកណនហ៊ីអតីតសកម្មជនគណបក្សសង្គ្រោះជាតិនៅប្រទេសបែលហ្ស៊ិកជជែកគ្នាស្ដីពីវិធីសាស្ត្រក្នុងការរំដោះប្រទេសកម្ពុជាចេញពីកណ្ដាប់ដៃចិននិងយួនដែលកំពុងតែបង្ខូចជាតិរបស់ខ្លួនចូលមករស់នៅក្នុងប្រទេសកម្ពុជាបាទសូមអញ្ជើញស្ដាប់ដូចតទៅបាទជាបាទថច្ចយាជាបឋមសូមក្រាបថ្វាយបង្គំព្រះធរានុធិរៈនិងសូមជម្រាបសួរបងប្អូនខ្មែរនៅក្នុងប្រទេសនិងក្រៅប្រទេសជាទីគោរពនិងជាទីមេត្រីថ្ងៃនេះខ្ញុំប្រកាសជាបាទមានកិត្តិយសបានជួបលោកព្រះតិចាណនហ៊ីលោកសពថ្ងៃរស់នៅឯប្រទេសបែលហ្ស៊ិកហើយក៏ជាសកម្មជនអតីតសកម្មជនគាំទ្រយ៉ាងប្រោបផ្លាច់ក្នុងសម័យរដ្ឋាភិបាលត្រីភាគីបាទហើយលោកនៅតែបន្តការគាំទ្រយ៉ាងខ្លាំងក្លាចំពោះសន្និសីទនៅប៉ារីសនៅថ្ងៃទី23ខែ10 91បាទហើយខ្ញុំក៏មានប្រធានបទខ្លះដើម្បីប្រគេនជូនលោកដើម្បីយកទៅពិចារណាហើយនឹងប្រគេនបដិជគុណអស់លោកយកទៅពិចារណាវិភាគទៀតដើម្បីរំដោះទឹកដីខ្មែរកម្ពុជាយើងតើយើងធ្វើយ៉ាងណាតើមានវិធីណាអាចដោះស្រាយបានទេពីព្រោះសភាពការនយោបាយនៅក្នុងប្រទេសយើងមានសភាពការកាន់តែធ្ងន់ទៅធ្ងន់ទៅជាពិសេសគឺមានលំហូរជនជាតិវៀតណាមយើងហៅថាជនជាតិយួនហើយនឹងជនជាតិចិនពេលខាងហ្នឹងចូលយ៉ាងសន្ធឹកសន្ធាប់បាទសូមជម្រាបសួរលោកព្រឹទ្ធាចារ្យដនហ៊ីទៀតបាទសូមជម្រាបសួរលោកអតិយាបាទអរគុណទៀតអរគុណមិនទៅខាងនោះសុខធាតុអាកាសយ៉ាងណាឡើយទៀតខាងបែលស៊ិកទៅថ្ងៃនេះត្រង់ស្ដៅជាងអាទឹកមុនទឹកមុនមានធ្លាក់ទឹកកកហើយថ្ងៃនេះតែរះល្អហើយទឹកកករលាយអស់បាទខាងខ្ញុំនឹងក៏ដូចគ្នាដែរវាទឹកកកនឹងក៏រលាយដែរក៏ប៉ុន្តែទឹកនៅទន្លេសែននឹងនៅតែកម្ពស់ខ្ពស់នៅឡើយបាទហ្នឹងបាទហើយសុខភាពយ៉ាងណាដែរលោកព្រឹទ្ធាចារ្យណនហ៊ីបាទអីទេខ្ញុំសុខសប្បាយធម្មតាទេបានតែថាជានឹកសុខទេលេខទៅលោកបាទអីទាំងអស់គ្នាបាទឥឡូវយើងចូលប្រធានបទគឺថាឥឡូវយើងបានដឹងទាំងអស់គ្នាហើយថាទាំងក្នុងប្រទេសនិងក្រៅប្រទេសហើយនេះសម្បត្តិបានដឹងថាសភាពការនយោបាយនៅមាតុភូមិកម្ពុជាយើងហ្នឹងកាន់តែធ្ងន់ទៅធ្ងន់ទៅទៅដោយសារមានលំហូរបាទជនជាតិយួនកាន់តែច្រើនហើយជាពិសេសគឺថ្មីថ្មីហ្នឹងបាទនៅអីកំពង់សោមនៅអីហ្នឹងហើយសៀនុវីលហ្នឹងគឺសត្វតែមានចិនពេកាំងចូលមកច្រើនយ៉ាងដែលយើងមានការព្រួយបារម្ភតើលោកផលជាចាមានដំណោះស្រាយយ៉ាងម៉េចទេទៀតដើម្បីសង្គ្រោះមាតុភូមិកម្ពុជាយើងទៀត
dương miên sầm nua tim mùi nhỉ tôi dương bằng đăng hay dương thì dạ ca còn lo móc cái cha dương đập bay đâu đập nái và dương tay anh ta pra vị thi đòi bỏ chân out và rứ đòi cho cha không cả đô đập nái để dương tay như dây tha đập chia cả nạp bạc đập còn lại bạn phải chỉ chuẩn Campuchia đặt nom đói, rồi còn Campuchia để bằng cách láng đói Việt Nam đói Yun bằng cách, hãy đại miền Hun Sen tiệp bánh đường so khen trên nạn vật và dân tay đặt phở, từng tâm nước của dân ban từng kỳ tráng dân miền của bạn sai đời lục lịch sử ban tiệp hái dân thọp từng chân bê càng và đời lục lịch sử ban tiệp sa phái thà sầm đại chín การลุกฟองไตแต่มีปริบันตูแล้วในปีเหล่าฟองแต่สมโพธิ์ในการทานมวยมวยฟองไตแต่มีประสบบันตูท่าไปชี้จนจันมีจุ่มนู้นมวยปอนเลียนบานสกัยท่ามวยเก่าตั้งในเก่าไปชี้จนขมายืนมาไปชี้เรียกขมายืนจำนวนลงไอ้ยังเคยนะครูช่างตัวลำลองทักปียาขนมใบชั่มผมใบไทยมาเผยไทยนั้นบ้านในรุ่นอะไรทั่วกาซองบ่มนอเราบอกจันไปกังนักขนมสังเครียมปรามชามาขายนี่ให้ได้ยังปึงจันไปกังให้บ้านยี่ไปเรื่องจันยังปึงคังลูกคังเล็กวิ่งว่าลูกคังเล็กมีนไปนะมีนสหรัฐอเมริกังขนมสังเครียมปรามชามาขายในลูกพฤติการจีบสาวไว้สักไงนี่กับสหรัฐอเมริกาก็ปุ้งแต่เตี้ยลุยปีปอร์ตขมาเยอะยังไงเราจะแปะคลองปรามชามาแค่นั่งยืนปึงบอกกินแล้วยืนปึงเสียมก็ยืนครอบบานดังไงยืนบัดบองในขังเล็กนะยืนปึงย้วนก็ยืนบัดบองในขังเก่านะโดยลูกปริจจาบานเทียบไปยืนปึงโซเวียตโซเวียตสมัยก็พวกเตี้ยเลยอ่ะบ่หนอเตี้ยไอ้ลูกเฮงสมบัติก็พวกหลงวอเอาไอ้โซเวียตนั่งบ่ลูกเจ้าบ่หนอเตี้ยถ้าบ่ยืนปึงปรังแต่ยืนสมัยเช่าชมรู้ในสมปรังก็ยังในปรังยังในยังไม่ยังในคราวปรังนั้นการสับปมบุญชามจิตมาสัตว์วัดได้ใช้ยังปึงบอร์ตีอัตหอยให้แล้วยังเตยทั่วยังไม่ไม่ถึงดอกตึกใดทำไมยังจังปีอาณาในกุมยุ่มไปทำไมนี่สัตว์วัดที่มาพายมวยเนี่ยบาสมเชื่อเนี่ยบ้านเอาคนทักยาในบ้านถูกยมคอยช่วยรอกน้ำดอกไอ้น้ำใบสังกุลมีภูมิยังทุกไงนี่แต่มันยมยมมีนยมหนอกสายบุญในเตาจิมเรียบสาธิณจนเอ็มแบบจนยืนคนแต่จิบทองมันหนึ่งจิมเรียบเราดำหนอกสายนี้ยมบางนอนที่โซนคือกีรบัติโซนไฟมุกมพวกประซองครุกอ่องนองหนึ่งกราวสกลูกลูกใสเราไว้มันดึกครุกปฏิได้ร้องออกลูกใส่ยืนแอบรับจุกไม่พบลูกในนี้ไอ้หนึ่งโสมออกก้นดาลูกพิยาได้อันญาติไอ้พยมเงียนมาเตะมันเอาในนี้ไอ้หนึ่งออกก้นดาลูกจุกไม่พบลูกแต่ว่ามีกานิยายตื้อเยอะเข้าหรือโลกปกเทียบหรือก็โตมคันเตียไปตุพ้องโรคยมก็มันยังมีอุอาซะโดยที่ดัดใจเตี้ยก็มันเกี่ยนแอปไรมันดึกเอาไปตีให้ยมพอเรามาเตะนี่เราลำนักใส่นี่กันเกี่ยการได้ปีซอดได้ยมบานรถนู้นให้หนึ่งช่วยลำดับเจียดยังการยมเพื่อนเราครองขณะปะใบเตยเพื่อพี่นำใบเต็มยุนไอ้บานเจนปีศกยืนไอ้ยังบานมาไปใบตะลามปันบร้อยเก่าสมุยนี่ยมมุ่นหนึ่งปรับลำดับสายจังบุญนี่ยมสมอันยามเรียบร้อยตัวจูมันติดอีกกลมหกข้อฉบับระบบอั
คณะปะปีจนยุ่นเหมือนกันนี่มาเลือกตกใหม่เยอะเคยพเนจรเศรษฐกิจยังทรงตาคณะปะยุ่นเหมือนกันกาปีไงผมเปิลแมกราบปั้นบัวร้อยเจ็บผมบุญนี่คือทาเยี่ยอำเภอข้อฉบับหมอกเทียนเปลี่ยนโดยฉะนั้นให้การลูกตาดูคือยังอันเดรียดเกี่ยวกับตัวสกอลตีเก็บข้อฉบับไอเกี่ยวกับไอเกี่ยวกับตัวไอตีเกี่ยวกี่ในแดนยันนะกำเจี๊ยบเยียดตัดไตไม่ก็หอมนะตัดปีนำวันบัวร้อยเจ็ดพรำไอหนึ่งรอยโจโรบอข้อตาเตือนตานก็ขณะป่านี้เรานำปั้นบุญร้อยแปดซับไอหนึ่งฟุ้นสันติแต่ก็โดยได้เตี้ยนุกเรานำปั้นบุญร้อยแปดสมุยไอยังฝึกการต่อสู้เมียนกีสิเตียนยืนไทยยืนแต่ฝึกการร่วมอยู่มวยขมายกับห้องไม่ผมบานเป็นยุโรปยังเมียนกายลายมวยฝึกการต่อสู้เราโคตรจะถึงบานมาไปใบตะลายยังดอกฉน้ำแต่ยังเติมแต่ร่วมเคลียร์ตับใดเคลียร์ติ้งยวนเปลี่ยนเปลี่ยนมนแอบแม่หนึ่งทำไมยังหนึ่งดอกสายตามปล่อยไอ้ต่อหม้อยังกบาลสมัยเปลี่ยนสันทิปัญญาสันติเพียบดอกปารีไปไปตลาดต่อไปเลยต่อหม้อไปโจรเติมขนมซับนึงคือยังทอดหรือบาสนอตมาปั้นบัวรอยเก่าใบยังใช่ไหมแต่ยังมันแจกเฟอร์จินะนะปะใบยุ่นบางการนั่งตีอัมป้าตีป้ามันพร้อมจันให้ไปเฟอร์อักกลุ่มเออยืมแต่ทอดงงแต่ยังบังโดยใช่ไหมเนี่ยใบครบครองปฏิตามหลักอิทธิเดชไตยยืมพร้อมให้ตีเฟอร์นิยมรัฐใจที่ปีรัฐใจที่ปีให้ยังกอบานนำมาปั้นบัวน้อยเก่าเปิลไงปรำไงต่อมุ้ยกะกระดาก็เมียนรัฐประหาระบอกลงคนแทนไอ้เกียร์คณะปะยุ่นประกาศนึงสมรมคนแทนไปในจังหวัดนครสนอนยังบางซอกกนิษฐกรรมนั่งกอบเมียนบรรทออบรรทออบให้นักสนาหาเกียร์ยังสลับรับรอยเนี่ยไอ้สันติสัญญาหนึ่งทีก็คือรอนะที่ออยยืนลุกจอลเอาสันติสัญญาได้ยุ่นเชียนเปลี่ยนนึงเห็นปันบุรอยจับผมบุญปันบุรอยไปปีไปไปไปปรำได้เยอะสัญญาหนึ่งใบย่อตึกได้ยืนแต่ต่อตัวคือหนักปะรันรึนึงตัวคุกกระเทียมหัวตัวแต่กีกำติดบานอ้อไอ้ยืนตัวจีเนี่ยระนอกกีตัวจ่าบังครุกกีไอ้ไอ้เมียนเก็บหุบปักแต่ตุ่มบ่อปันแต่แต่ไม่ไอ้หนักปักยืนจนยืนบังฮานอยบังการนั้นปลอมโฆษณาแต่ไม่ยอมจมลุยหรอโฮตต์ตามตะไคร่ทำหมดนี่ไอ้ตรงนี้ในนี้แต่ยมวันเย็นนั่นคือทาปัญหากับพ่อพ่อครองตัวน่ะอีจันยืนสับไข่นั่งเบียดหลอมมอมแต่ดอลปีวิลีได้เต้ายืนเลือบลางต่างออกนี่ฮะยังไงยืนดอกสายรุ่งจีบยืนโปรปัญหาแต่พอลูกน่ะสนับใครไม่ได้จนยืนต่างออกนี่ดังสับไข่นี่มันแม่นเชื่อเรื่องทำไมทำไมตีคือเชื่อเรื่องยุ่นเชียนเปลี่ยนนึ่งขมายปันแต่ยุ่นกีมีนละไปปันตะซอกนะกีโฆษณากีทาดิขมายยังดอกเมียนขมายมันกาปดมันเดยังเคยมันออกเรียสับหายในเศรษฐกิจกีส้มออยคณะปะแต่ยุ่นบางการนั่งออยได้กีรอกมือนหักตาหายเก้าสับชนำเจ็ดสิบนำโดยปีขอท่าดำใบอ้อยไปเจอประรักไม่ยังเงียนกลางเงียฟื้นฟันตามปึ๊ก
đồng bồn lắng thì cần thì vô hôm nay dương tự chui cà phê tự chui cặp đâm chư lo lo vô chư lúc ở bia đâm thì đâm cao su cơ ấy cứ đi hồi chân chết kỳ chôn một hai lâu nâng một tam sắp lại năm thì dương tự chân đi kia ọt hoàn này tất tà chân chết kỳ mà thư gửi kỳ đi rồi mai dân thà các bài dân khoát cái gì cái gì nên nít chỉ cả bộ cái chót hay là dương chót hỏi đây tâm và tiên được kì đi đây mà tôi phiền đi những đơn hơi thà dương là mồm tệ còn đứng luôn dương là mấy ơi đơn thà rương dương mình mên bằng hai dương sắp ngay nó chỉ rương mai đừng dùn ấy khi thấy có dương dốc sẽ được cái dương từng ô dương hơi bàn đâm đọc sài tìm mùi rồi bọc dòng đi cứ tìm đi dương đăng từng ngọc nha hơi dương trâu ngớp ngọc nha lắng tôi chỉ bãi cả bãi cả phần này chênh nằm bốn ngọc sài tìm mùi cứ từ tăm co đông chặt thằng cúc hay trong nâu nông có dương tiếp chồng như ngà hà kiếm môn ở dương nâng rước thay nam môi dương phư bại ca dương mình chanh phư ca dương lâu không chắc lập đi dương mình chanh tinh đô ốc chốc mình tôi phư ca đồng bây giờ xếp kênh dương bại ca xếp kênh nâng đồng đọc sai tìm môi tôi chỉ nghe mà tết nhôm để bàn kinh đi trầm trâu trâu phơ rồi có mình trâu phơ lộ bây giờ xong người ta chui bạn cái sản phẩm này là mình to xong rồi chạm sản phẩm được không cảm điệp xài với chủ dưỡng để thay Ethan Lepen lại được chất nạc vinh chân vô từ chân xưa thờ ta là lúc mình được sát thật miễn tư ca bác sản ác vật tầm phá hãn đã đạt chiệt ông ca thật chỉ chiệt cái đây anh đã đạt chiệt cái đây là khang IPU cái đây nhưng khang xa hà đạt ảnh được cái đây cần tung nan thư đầm ná từ rô ca bác sản ác khi mô tới khuyên cần tung nan thư đầm ná từ ca bác sản ác ta mình là tôi đã có cần tung nan thư đầm ná từ ca bác sản ác nếu chúng ta tìm tên đặt ở đây các bạn thuyết tên hỏi các bạn đừng thưa hỏi các bạn đừng nguyên cả bác sản xuất ra đây đừng thưa ok nhưng đừng nghe ta sẽ ra đây đừng thưa bạn lấy thả nguyên ăn đã chết cho tới mưu ca cho tới nếu không ca rất chân bác sản xuất chúng ta tìm tên đặt ở đây cứ nói sẽ ra đây thưa tất cả các bạn ta dừng cả tư với bạn ăn đã chết dừng cả tư với bạn hai hôn xã hai cả nạc tạ dương đã cần tung ban rước cần tung ban chân miên bao tư đập liên đập mơ nè sầm rác bác sản ác nơi chân nam tì phan đập ở bấy nè hãy cứ miên chân cần nạc tạ tư ta sẽ chạy chân bác sản ác đằng đây cần rút cách cho hai tha nên cần rút ngay khi mà thay bây tư lá chân nam tà mưa cao dần mưa nè ta dương anh đã chết đã cần tung ban mình thưa đứng tạ phân xanh việc dư tên hãy dương dư tử tư ra đá ta đã năng lực chúng tìm riêng lúc sẽ tha mà đoàn tiết ở bàn chất đá chân tha riêng bạc sản ác kì bạc sản ác hai kì mình bạc sản ác tì là biết dùn kì dơ sạch mẹ đại sân tay vị thí tùm ai thì khúc lúc phải bạc sân ạ cám xa ơi và tiết kì tiết kì xí sạch mẹ đại sùm rùa hả năng tâm bình chắc hai bình chắc tiết sầm ngay ăn đã chết để miền American ở đất ấy tận ở để lục chắc ra ba mẹ đã phải mạnh lắm nhưng mình sau miền chừng nửa tê tí mùi để sau chia kê trong đó thì trái vô ngay mà thay bay ra cả lớp mà vĩnh ban riết chăm bàn chắc cháy lúc ai cùng ai nẹ nà cho chú ba nắng chia phụ ở nâng cứ tại đâu phụ
សបោនឹងចេញទាំងអស់ទី1ទី2តើពួកអស់លោកនឹងមានអសិទ្ធិយើងទៅពិនិត្យថាតើអ្នកដែលមិនចេះនិយាយភាសាខ្មែរកាន់កាត់ខ្មែរតបស្នាតនឹងតើមានសិទ្ធិតបស្នាតឬអត់ពួកអាមេរិកដែលអ្នកដែលកាន់កាត់អាមេរិកហើយអត់ចេះនិយាយភាសាអាមេរិកទៅដឹកនាំរដ្ឋប្រធានាធិបតីបានឬអត់សូមអធិរាជក្បាច់ក្រោយនឹងអធិរាជទី1ហើយទី2បងប្អូនយើងទាំងអស់ភាគច្រើនសង្ឃឹមណាស់ទៅលើជនបរទេសស្បែកសសួរថាជនបរទេសស្បែកសមានបេះដូងមានក្បាលខាងក្រោមទេហើយមានចិត្តចង់បានលុយទេណាយុវជនមានមធ្យោបាយប្រើគ្រប់គ្រាន់ទាំងអស់ដើម្បីទិញពួកអែនឹងឲ្យទុកឲ្យលុយយើងជឿថាការបោះឆ្នោតអន្តរនៅឆ្នាំ93ឃើញទេជឿថាពួកអែនឹងមានសិទ្ធិលុយទេហ៎ពួកសាអែនឹងក៏ជាមុខនោះហើយជាបុគ្គលប្រជាជនមិនមែនតាមប្រាជ្ញាព្រះទុតអង្គទេបងប្អូនអរគុណអង្គតើត្រូវសូមដាក់ចិត្តជឿទេខាងទេសូមឲ្យមានធ្វើអីឲ្យជឿលើខ្លួនឯងតាមជឿគេដោយលោកតក្រាដែលមានគំនិតនិយាយប្រាប់ចឹងតាំងពីដំបូងមកថាចេះមើលខ្លួនឯងចេះជឿខ្លួនឯងសិនតែបើយើងមិនទាន់តាំងជឿរឿងហ្នឹងផងតើយើងទៅថាអូសូមតែគេជឿយាយបាក់ឆ្នោតបានអីអីតែខ្ញុំតែគេជួយសួរថាអង្គការឆ្នាំ93បេះឆ្នោតហើយតើបានណាធ្វើនយោបាយរំទោសអេនយោបាយរំត្រីចេញមកទីតែនោះដេញពួកអង្គការទៅវិញទាំងអស់ហើយអង្គការគេធ្វើអីគេនៅស្ងៀមហើយចុះឥឡូវនេះពិភពលោកកំពុងមានវិបត្តិគ្រប់រឿងទាំងអស់តើគេអាចយកលុយរកកើតទៅដាក់ទឹកមកទៀតទេហើយគេដឹងថាណាខ្មែរណាយួនទេពីព្រោះយើងទៅនឹងអត់ទាន់បានដឹងរឿងច្បាស់ថាតើវាត្រូវធ្វើអីដើម្បីយកស្រុកខ្មែរដល់ស្រួលឥឡូវនេះគឺគេមានយុទ្ធសាស្ត្រគេត្រង់ទៅដូចនៅក្រិមេដែលរុស្ស៊ីយកពីអ៊ុយក្រែនយ៉ាងស្រួលអានឹងហើយដែលជាបញ្ហាសូមបងប្អូនសូមផ្លិចអសិទ្ធកន្លែងនឹងសូមទុកចិត្តមេសន្តិសុខតែសូមទុកចិត្តម្ដាយថាគ្មានសហាយអត់គ្មានដំណោះខ្ញុំទុកចិត្តខ្ញុំថាគ្មានសហាយឲ្យសោះអានឹងដែលខ្ញុំចង់ឲ្យបងប្អូនពិចារណាគិតឲ្យវែងឆ្ងាយធ្វើអីបើក្រៅដែលចង់រំដោះជាតិទឹកប្រកបហើយគ្រប់គ្រងប្រទេសខ្លួនឯងឲ្យបានលុះត្រាតែមានធ្វើបដិវត្តន៍ហើយយើងត្រូវរៀបចំទីផ្សារជាសំខាន់នៅខាងក្រៅស្រុកយើងសួរថាហេតុអីបានជាត្រកណាននឹងចេះតែជន់ដល់ទេមកឃ្លានពៀនបានស្រួលណាស់អើហើយខ្មែរចេះតែសម្លាប់គ្នាស្រួលទេមកពីប្រទេសនោះវាត្រឆ្នាត្រហើយអ្នកកណ្ដាលគេបិទមិនអើប្រជាជនដឹងលឺរឿងអីទាំងអស់ប្រជាជននៅមិត្តនៅនឹងឯងប្រជាជនសរសេរដូច្នេះហើយគេចូលសម្លាប់គេចូលកាត់គេចោលថាខ្មែរគ្នាឯងចំណែកដូច្នេះសូមបងប្អូនខ្មែរជាអលឹកហើយនៅខាងក្រៅដែលមានសិទ្ធិសេរីភាពគ្រប់គ្រាន់ហើយនោះសូមពិចារណាដែលស្នើឲ្យធំឡើងណាសូមសង្ឃឹមលើគេខាងគេត្រូវចេះមិនទំខ្លួនឯងតាមទិដ្ឋភាពទៅហើយមួយដោយយើងចង់ទៅសូមគេធ្វើការដោយយើងមិនសោះតែចាអិនដែលមិនចង់រួចគ្មានតែកម្លាំងកាយហើយគ្មានតែគូក្បាលទៀតតែគេយកយើងធ្វើការទេតែហេតុអីបានជាអាមេរិកទាំងហ៊ានដាក់មុខទៅជួយអូស្ត្រាលីអូអ៊ីស្រាអែលខ្លាំងនេះប្រទេសទូមួយសារនេះតែមកពីស្គាល់មកគេចង់រៀនជាជនគេមើលទៅស៊ូហ៊ានតែខាងហ៊ានធ្វើការដោយមិនគិតទៅលួយមិនសំខាន់មិនសំណាក់ទៀតឯងមិនហើយដែលប្រទេសមហាអំណាចគេហ៊ានចេញមុខទាំងហើយទាំងអស់ណាអានឹងដែលបងប្អូនត្រូវជាអ្នកណែនាំទៅចេះតែនឹកឃើញថាអូយគេចាំគេជួយចាំគេជួយគ្មានណាគេជួយយើងមួយជីវិតទេគេជួយយើងបានម្ដងថាស្អាតតែបីនឹងជាតែអិនតែក្រុមហើយតែយើងអត់យល់
นะยินตุกไอ้ใจนุกเพิ่มมาแต่ไอ้ตุกไอ้ใจนุกเรื่องในขนมและขันระบบองค์การปฏิเสธในขนมใจใบกิจจังอาสัตมาไปเกี่ยวซาเทียนนะครับยืนยันดังเงินมาจะจะจะไม่ใช่นุกไหนสักจะไปจะโดนเชื่อมไหนบ้านเฝ้าเรียกเราเว้นสัตมาไปเกี่ยวริเชียนนะจ๊ะแต่ทำไปไหนแต่เอาคนแฟนเฝ้าเรียกมาช่วยได้ไหนเฝ้าเรียกมาช่วยทำแฟนเพื่อนในช่วงนั้นใจมาช่วยจังไห้บ้านเชียร์แต่ชอบสมตะกันคนแฟนออกมาเพื่อเตะต่อแล้วแต่นุ่งหุ่นสมตะจ้าบ้านยอคนแฟนมาเพื่อรันไตรสาสีไอ้ติมทัพคนสาดุมลุ่มร่างรถจ้าใส่ลูกเธอไอ้ใส่ดอกเหี้ยนใหญ่ๆเจ๊นั่งสมบัติเอิญขนาดเอายองไอ้ตรงเจ๊แต่เชียงเน็ตดักแมนทางเต้มาสมอสุบแบบนั่นแหละยังต้องเวอร์ปันทันสมุนต้องเลือกลายลูกชิ้นเตียนอะไรนั่งยังต้องหายท่าอะไรทำไรอยู่แล้วนั่งทางออสเตรเลียที่ตั้งใจดักตักกานะให้นั่งฉันเรียนยกชุดจนนาได้ลุ่มเลี้ยอะไรนะชนะปักชนะปักนั่งลุ่มเลี้ยอะไรนะให้เราจะไปที่เชี่ยจะไปนั่งขนมสักมานั่งคือที่ฉันเรียนเอาจิตเอาอย่างนั้นแต่ดักน้ำรู้จิตแบบนั้นสร้างเมื่อกี้ดักใบฉันเรียนเอาอ๋อโลกแต่อ๋อนั่นแหละนะแต่ตอนทัวร์การแล้วจะไปเอาอันดับที่เป็นตัวสกอร์แล้วนู้นยืนได้แต่เอาคือท่าอันดับที่เป็นกระตุ้นทัวร์นะสหรัฐสมรภูมินั่งสีนั่งอันนั้นนั่งอะไรมาจึงกระตุ้นทัวร์การไปยังเชื่อยังเชื่อตัวนี้ยังเชื่อตัวนี้ก็ตัดกำลังตั้งปีดาปีใดก็ต้องตาบานจุกใจตาบานได้นะตาบานรับผิดชอบมาไอ้ยังมินจุดเดือดตั้งนั่นหรอจะพูดเรื่องไว้แต่กิจช่วยสบายคือเรื่องตั้งแต่แรกคือเรื่องเป็นเมื่อเรื่องเศรษฐกิจระบบปฏิทินโดยกิจอาเอ๊ะแบบตระการจะแบบตระการจะประมาณค่าให้เพื่อท่าแต่อะไรนึงตอนอารมณ์ฮงลินจับจังเอาบัตรตะกาในสมัยคนไทยไปออสเตรเลียนั้นบัตรมันจังบ้านห้องแต่ชาติออสเตรเลียที่ปัญญาอาวิจารณ์อีกตัวออสเตรเลียเนี่ยนะแต่บางทีในสมัยก็อาจจะเรียนได้โดยคณะเกณฑ์มันคือเอาข้อหนึ่งโยบายเศรษฐกิจระบบเกษตรเรื่องมหาอำนาจต่างๆเจ้าทุกไอ้กระดอยที่เป็นเมื่อเรื่องเศรษฐกิจสังหารระบบเกินระบบยืนแต่เอาตัวข้ายืนแต่เป็นตัวนึงแต่ยืนเช้ามาเทียบระเบียนจังจังหายบางเกี่ยวกับต้องเอายืนนึงเยอะตักมาออกเพราะว่าตักมาเนี่ยหลงยืนจึงนะมันให้แต่เกี่ยวจังได้อะไรจึงไปจังตัวฮะอายุไหนตัวตัวตาอันเชี่ยวเลยว่าสารนั้นเป็นเงินว่าจังเลยนะอะไรนั่นแบกเงินทุนทำไมเยอะตัวใหญ่ละลายผมใส่จูซี่ซี่นะอะไรจังมานะไอ้ที่ตัวตีนเดียนนะสารสำคัญระบบเกย์นะอันสาระระบบเกย์นะเอาคนแค่เลยลายดวงจันทร์งานนั้นยันบานเพาะเลยให้จุดจุ่มเงี้ยนะบานอ่อนอะไรบานเพียงหนึ่งแดดแรงติดใจตาเรืออ่อนตำนาบานตำนาใช่ยังไงแต่เคยเนี่ยถ้าสมัยเชื่อเกตเต้นะสมัยตัดเจ็ดเลยเกตเต้นะแต่เนี่ยยังแต่ตั้งใจเรื่องเดียวบานเยียดเดียดมันถ้าหน้าบานด้านหนึ่งคือបាទជម្រាបសួរលោកអ្នកនាងមែនស្ដាប់ជាទីគោរពក្រាបបានជួបគ្នាទៀតក្នុងនាទីសភៅខ្មែរដែលខ្ញុំនឹងបន្តអានសភៅរឿងនរណាជាឃាតកររបស់លោកសាស្ត្រាចារ្យហ៊ីនស៊ីថានថ្ងៃនេះខ្ញុំនឹងអានអត្ថបទក្រោមចំណងជើងថាពលិសន្តិភាពឬ
การพิจารณาเกียรติมาเผยประบายใส่หานี้สมาชิกอาจารย์ไตรแตงปรัมประจำองค์การสหประชาชาติบานประกาศปีแผ่นกาสันติเพียบในกัมพูชาบัสเซนจีอาองการสหประชาชาติหนึ่งดำเราเอาเมียนกาชบันคณีเตียงตัดเมลกาดอกกองตบยุนดาซอลนกตรงกัมพูชาหนึ่งดาประเทศกัมพูชาตั้งมูลกรรมการตรวจตราระบองการสหประชาชาติเชื่อมดาซันระหดดอลเมียนกาบอชนาวชเรรรัฐบาลขมายกรรมการอนุวัตแผงกาสันติเพียบนี้กิตรปรากองตบเรซาสันติเพียบ peacekeeping forces จำนวนตวงปรำปนเนี่ยนึงบกลึกซีวิลขตวงมวยปันเนี่ยได้เราจำนายออกประขตวงมวยปันปรำร้อยเลียนดอลลาร์นองอมลองเปลปีมวยชน้ำเต้าดับรำใบค่ายคือมวยชน้ำกันละท้ายที่ดับรำบุญใส่หาบอลขมายกระห้องนึงจรณาต่อสู้เมนเมนก็ไม่นี่ปีเตียดบานกำโตรดอลแพงก้าวก้าสหประชาชาตินี่ไอระบอบอายองหุ่นซานพนมปิงก็ชลายโยโปรมหายได้ประมาณง่ายกระไรเมาตาเมดังนำยุนปลาระเบิดบานนาเตี้ยโครงการบรรทออชีวิตระบบอายองพนมปิงรอหนาวดำไปสำไรตามบันดำขมอยโฮจิมิงโครงการบังการสหพันธ์แอนดูเจนสมจำอชิบาธากลายปีเมดังนำยุนหนึ่งกรมอายองพนมปิงมันเรียบจำสอบกรุบออกตรงมวยชั่มเติบปุ่กเกยโยโปรมตามแผนการส่วนตัวชีพระบบองการสหประชาชาติโอเคยศบาธาเกย์ประกาศเจียหนึ่งอาจยกโชคใจมารอยเพียรอยบาสนาจะเมียนกาบอชนาวการจูบใจเขียจะเลือกที่ปีระเวียงสหรัฐอเมริกหนึ่งดำนางเวียดนามประจำองค์การสหประชาชาติในปีปัญหากัมพูชาในกรุงนิวยอร์กการปิดง่ายสอบที่สามสมุยเสหาประหารจียุนยกประเทศขมายทวีเจียและคันเอาสหรัฐดอลจุมนุยหนึ่งช่วยก่อสร้างประเทศยุนหลังวิ่งตาเมดังนำยุนหนึ่งบอบังโกลบำนองบังการสหพันธ์เอ็นดูเจนุหรือเตต่อเต้าอนาคตเรื่องต่อเต้าอนาคตจะเรื่องระบบขมายกลุ่นไอ้ได้หนึ่งขมิ้นบอร์เตนาชื่อกบาลเตเต้บาประสนนาจีขมายดักน้ำนโยบายเจ้ามาเสียดนโยบายบกกลนิยมเรียจีนิยมปรายกาสาธารณรัฐอาณาธิปไตยกัมพูชีประชาธิปไตยไว้กบาลขมายหนึ่งตะบงจอบหรือระบอบกัญเชยุนเตียนนุแต่ยุนบ๊อบบังนุมอากาวขมายนี่หรือเต้ตะวันอากรมุยปัญหากองทัพยุนได้คลายตัวจีนในกุมจนยุนปีเลียนเนี่ยตั้งตีลุมเนาจีอาเจนไตรเลยตึกในขมายหายบ้านตะตัวสเกิลเชียสินเชียดขมายเตียนพองดอยระบอบอายองเฮงสำเร็จนี่หนึ่งคล้ายเชียปัญหาโครงการบอชนาวตานิคุมมาจนยุนแต่โจลมอกตั้งที่ลุมเหนือกรอยดากองตับยุนบัญชีเปลี่ยนกันกับประเทศขมายกาบิสไงตีมาภัยปรำสนูมาเปิ้นประมูลโดยจัดสัปปรมใบนี้เกตรจัดการรูเบียมหน้าดำนางองค์การสหประชาชาติมันสเกิลยุนจะเชียงขมายเชียมาจ่าสระนุเตหายดำนางองการสหประชาชาติก็มันอายบังคับอายในกลุ่มมาจนยุนต่างอ่อนนี้วิลตรลับเต้าสโลยุนเงี้ยเงี้ยได้ปีคาดตึงตรายรัตนกิริมันดลกิริดาระบอบอายองเฮงสำเร็จเขียนสิทธิ์เอาไว้บันเตยซ้อเตียงรัฐบาลเตียงสังคมมาเกิดโยธีต่อเลยคาดตึงใบหนุกยุนมันจัดตกดูจะคาดระบอบเวียดัดมุกรุ่ยต่อหายหายยุนบันตั้งรัฐบาลหนึ่งตีบัญชีการสักเวียสำหรับตรุตราสหพิบอินโดเจนเอาตีนุแทนเตียนใบปัญหาเขมงกําเปรียขมายรับเมินเนี่ยได้ยุนบันยกเต้าอบรมบัญชีตรุษใดยุนนุปนิยกรรมเนาฮานอยตุกเชียสไรค์สำหรับอนาคตเตียนตาขมายเมื่อเคยกําเนิดเมดังนำนิฮิเตเมรียนทำไมทำไมในอรบรุสีโรมานีนามิบีนิการากัวคือระบบได้การกับประเทศบานตัวตัวจกใจชนิดของการบอชนาวสมเงี้ยเมื่อมาเรื่องขมายก็น้องอดัมกรมปรึกษาจีดสุพรีมนัชชนอลคาวน์ซิลนุกรมเฮงสมรินเมียนดาวตะเปียกันดาวตะไฮคือประมวยเนี่ยไอเจรนาต่อสู้ต่างใบเมียนประมวยเนี่ยโรโจโรบอคอปีเนี่ยกรมนิยมเซียนุปีเนี่ยหนึ่งกรมขมายกระห้องปีเนี่ยห
ไอ้กาประชวรนี่นับเป็นตอตัวที่ได้กรมเจรนาต่อสู้ดมเราเอาสมัยเสียนุมาทวีเจียประเทศอดัมกรมปรักษาไอ้ระบบไอยองยุนตัวตุยเตี้ยมเตี้ยโยกเนี่ยเกมเนี่ยโจแทนเตี้ยไอ้บ้านสมาร์คือประปีเนี่ยข้อกรมแห่งสำรินเป็นมาเตะมูลแต่มุ่ยไอ้กรมเจรนาต่อสู้ถึงใบเป็นจอสมรองเนี่ยเต้มาปีอดัมกระเตะขอกเนี่ยก็บรรดาบอชนาวจับเฟอร์พลิมพลิมบรรทัดปีองการสหประชาชาติโจลเตอร์ตรุตราดังนำสังคมานุกรมอายองยุนประกาศจิตชนะนี้จะแผนการจงกรายระบอบยุนบาระบอบนิชเนชนาวขมายเตาจุ่มเปียยุนต่อปูซองเหม็นจับส่วนใบยุนบรรดาจิ้งจุนโยกพกกระสมบัติขมายอ้อระเวียงดับมวยชนะมหายกระดอยโคบาปัญญากับบาชนาวตระหดมวยหรือปีชน้ำกลายองการสหประชาชาติต่อการกับสกมายนุสำนักเซียนุนึงก่อสร้างสังคมประชาพิทดรับอำนาจผู้จะได้จะวางขมายต่อตัดติดรถตรงผู้กายค้างบรรจุเรียกนะหายมวยเตี้ยเรียกขมายเอาหลงวังนาพองมันโยธาเอาไว้เจรติประชาธิปไตยนุลายเพียงจะเอาเนื้อจระลำหนึ่งประชาธิปไตยปลปดได้กี่เติบแต่หนึ่งบาทสบาทนู่อย่างเตี้ยจนเจียดขมายเจียดเจียดชับพลิกตรีเจียนาพองบ้าสำได้เสียนุชเนชนาวตรงหนึ่งจุ่มเปียบบ่มนอลเจนเปกังซองมันจะจับหนึ่งกาจุ่มเปียบเววินระบาดตรงจะมวยปู่บอนเทียตะกอเรียกขมายแทนเตี้ยได้ประกาศจิตเมียนกาดัสรายเอาไว้แล้วจะพูดจิตวิทย์เรียกขมายตรงใบเลียนเนี่ยเพราะสำได้เงินประตูถาเนี่ยดัดสลับต่อหายมันแจ้งเงือบหมอกต่อว่าไว้สหรัฐรัฐวอชิงตันไงตีดับธนูมาเป็นผู้บุญร้อยเก่าซับหินสีฐานวิสนาอนาคตในกัมพูชีบาร์นิเย่ตามเพลาตะกับเพียบโลจิกได้เหมือนกันเจิงทางนาทางนานุเพียบอันตรายต่างสกจังชีวิตขมายใบเลียนเนี่ยเชี่ยกุมฮอกระบอบสมัยเสียนุดาลปรารถนาซองกลุ่มหนุ่มเจ็ดเชี่ยมวยขมายสาธารณรัฐดัดบ้านตุ่มเละตรองปีดำไหนประมุกรัฐขมายตัวเชี่ยกาตุ่มเละตรองนุเมียนบ๊อบป่าหายดัดตรำเต้าก็ได้ก็ตรองเหม็นควาลได้จำนองจังซองกลุ่มหนุ่มเจ็ดนี้บานเฟอร์เอาตรองคล้ายตัวเชี่ยไอยองบ่มราแผ่นกายวนโฮจิมิงหนึ่งกรมเมดังนำเจนประเทศเมาดอมแห่เมียได้ปรารถนากระดาบกระดาบยกประเทศทั้งหลายขนมภูมิพิอาซีตัวเทอร์เชียร์นอบนกเกล้ามานานิกุมระบาดเช่นตาเมรีนดาจูจอดนี่บันเทอร์เอาสมดักยกมาพิจารณาเทรีประมาลเมลหนึ่งบารมยโปเวสนานากรระบาดสกมายไดริตีตากรมเล่มเลิมได้ปรารถนาปัญญาบนพองกระดอยปรนเนบัตนุเฮียนปิดตูลตรองปีดำนาการโรควินิสกรรมในนโยบายรวสมได้สอบไงนี้ได้หรือตีปัจจุบันการนี้ต้องออกนี่ฮะโดยจะสมจองยอมหรือเวสนานากฏในกัมพูชีต้องมูลด่าตกน้องกระดับได้สมได้ต้องออกตามแต่เปรียปรายญาเยียนดอมาฮาพลือสว่างระบบประบาดทำมึกตรองดักนำต่อตัวเจ้าในโยบายสำได้เสียนุเปลนี่กระโดยแต่เปลมุนมุนคือเหนือกราวตูเรียบัญชีระบาดเจนเมาช่วยดักขาดในยุมคู่หายเขียนกาแพร่ปรูสลายการรุมดวงในระบบกรมนิเนอร์ระบบขังการฮะโดยจีเขียนพอลเอาไว้บันเตยซ้อนเลยจุมโฮในโยบายระบาดสำได้เสียนุหนังบอลขมายกระห้องกินเจเจนดักไหลรัฐประหารไม่การปิดไงจันที่ดับพมบุญใส่หาชนำนี้นอสหภาพโซเวียตได้เท้าปราชัยกล่าวเอติปอลในจำนวนประชาธิปไตยสิทธิเสรีภาพในประชาเรียโซเวียตบันเทอร์เอเจนกันแต่ปงรึงจุมโฮได้ขาดนิยมกันแต่คลั่งดำใบระซาอำนาจในปากกรมนี้หนึ่งปวกเมดังนำเจนพฤติการนี้เป็นบันเทอร์เอาสำได้ตรงโยกมาเครียดพิจารณาติดได้เพราะตรงทลับบานหนึ่งนอแต่เมียนจุมเนื้อตัวท่าเช่นหนึ่งคล้ายเชื้อมาหาอำนาจมุ่ยเอาดับบันภูมิพิอาซีนี่บาไม่ดังนำเช่นนาตาบรรทอนโยบายกรมนิตได้ค้าตามการเวอร์วีร์ว่าประเทศเมาดาวโมแฮเมียหนึ่งทริสไดกาลมาต่อตุจีตประเทศเช่นหนึ่งเอาไอเก่าแต่ไอเลยสกอลโลกตั้งมูลนี้
Hãy thêm chú mũi, bởi tế khả mại phong, đòi xung đại xe nụ, nơi ta bằng tỏ táo con tui bên chân, ta rồi hồn nụ, chúng bẹo cùng chân khả mệnh tí bên chọp. Các sáng ngập sáng nghiêm rùa chân, khả nông phê rớt bà hà tùm lẹ lô bà thiên nét thập đầy Gorbachev, cứ miền này thả chân cầm trô, đòi krom đại khát ní dung nơi thua rớt bà hà nụ. Tỏ tớ thằng ngày múc, tùm lẹ tùm nông phá lâu tu rùa viên chân nâng sưu viết, nâng trô rung quà rung cơ. ตาจำนองในการกระดับอำนาจดักขาดนี่พวกเมดังนำเช่นอาจเนาโชนึ่งเจิงบานรุเตเตอร์อนาคตมนุษย์ต้องอ้อเมียนคัวกบาลพิจารณามนุษย์ต้องอ้อสระลังสระไอเพียบมนุษย์ต้องอ้อปุ่มเมนเจียสัตว์เดริชานหรือเจียเครื่องมาซินแอดวิญญ์โดยการเวอร์เวียร์ว่าจนตระโกนกาลมาโนลาเอยตาเลอสกอลโลกตั้งมูนี่เนาเมียนสตัดบนมานอ่องดักกระดับอำนาจ การบ้าใบขนมรบวงครัวซาสมัยเซียนุดาวดันดามคเนียซอยเรียนุบันลิกเจนเจียกราลาซาฉบับละหายไปนี่ตอนนี้นาคลาจูคางสมัยเอาในนาคลาจูคางสมัยแม่ในนาคลาจูคางไปอองทมในนาคลาจูคางไปอองโต้เอาขมายเมียนกุมเนตจาร์มาเซียแบบนี้บานเชียร์เลออสรกจนนู้นดับปีชนะแบบนี้ปัว ประจำประเทศขาดอ้อรับปันเลียนดอลลาร์ของการดัดโตเรียงเพลาใส่ตะกั่งหนึ่งตูดตะเลยยุ่นไอ้เมดังนอมหนึ่งเจรนาต่อสู้ขมายซึ่งแต่ขมิ้นเถื่อไว้ซะเก๋ประกับขณีดันดามซอยเรียดดันดามบนสะลุยกะสไรสระได้จำเตอร์รุมดองอำนาจดับใบบ่มพลายเจียดขนมสโนลยุ่นเยื่อโจลเหมือนจ่อ แต่สโนว์หุ่นใส่ได้จากขมายโดยขณีเกขมิ้นบานอาเปอร์เรียบจำมนุษย์บังคับตุกซ้อแต่ยังนี่ตาขมิ้นส่งคืนเต้ของกาบอชนาวไอ้สมดายเศร้าจะเมฆังประชังหนึ่งสอบปัวประจำประเทศเล็กมุยเติบตรงบำบายตื้นนโยบายตรงตะโรคแต่เจนสดสัดดูชนะ Go to hell Cambodia โดยสมดายระบอบบันเด็ดลาวมองหายจังการจะเจ็บพิเศษสักเนี้ยดัสไรสันติพิบระเวียงเมกรมขมายแต่งบุญเอาดำกรมประสาจีดขมายเนื้อพัทยาประเทศไทยกาบิถงไอปุตติมาเผยประบายใส่หาแบบปันประบุนร้อยเก่าสมุยบรรเทาเสียเตียดขนงการุมเรียกองทัพจำนวนจัดสเปียร้อยปีกรมนิมุยไอกองทัพดัสซอลเท่าเนื้อกราวกาตรวจตราบอองกาสหประชาชาติกรม เมฆิตกรเรียกหมายคือพวกหมายกระห้องเมนยลโปรมจะมวยกรมอายองหุ่นสายและตุกพวกปลิพิเศษก่อใบได้เจียชมัมกระห้องระบอบเฮงสมรินหนึ่งจีอุปกรณ์สำคัญระบอบยุนไอยุนจะได้บังการกรมปลิพิเศษนี้การเป็นเจ้าสมรองคะแนนนี้หนึ่งอาจบรรดาลเอาเมียนกาวีประหาคะแนนหลังวิ่งเตี้ย ตายุนโปร่งเป็นชอบสกรรมมาเพียบเวียโครงการเฟอร์เวียนามูปนิยกรรมเรียหนึ่งประเทศขมายหรือเต้สับไข่นี่เมเนะเมเนะเอาหนึ่งสันทึกสันติเพียบก็เล็กอาเปอร์หนึ่งแผ่นการเล็บตึกใดระบอบเมดังนำยุนแต่กระปุกตัดเฟอร์มาเลือดสกมายต่างมูลอ้อรุ่นลิงเทงแต่กู้ประกอบตึกใดแต่ยุนบันลุยบังคับโกลเซมาปรุงดานขมายทำไมนี่ ต่ออายุนโดยเสียนุประกอบเปรวิเฮต่ออายเสียมจังหรือตาเกณฑ์เมียนน้ำคณีเรียบจำเธออย่างนาดับใบดอสไรเรื่องปุ่นิกุมจนยุนดังกระพงเธอยุนนุปนิยกรรมเล็บตึกใดขมาอย่างงั้นหนึ่งสงัดโดยุนบานเธอในศกจามหนุ่มเต้แม้ดังนำยุนบานดั้นิกุมจนยุนจิตบุญเลียนเนี่ยเอามักตั้งที่ลุมเนาเลือดตึกใดขมาให้บานสิจิตจิตขมา ปีระบอบอายองหุ่นสายเดียดพองครองสโนว์ดังนำระบอบหุ่นสายเมียนพวกเนี่ยเงยยุ่นแต่เพื่อจะร้านเจสไรประพันจ้องผัวเฮงสมรินตาเมียนโนนาคิดกูเรื่องนี้ได้หรือเด็กจำอันตรายชีวิตกิจอ่อยตีดแต่พวกนี่กุมมาจนยุ่นชิดบุญเลนเนนุโปร่งจ่าเจงเต่าสกเวียเต่าสูสูรุ่นเตตาองการสหประชาชาติอาจดังหรือปลาทว่าดาวบานเต้ของการบรรจุน ผู้ยวนตังนุตรับเต้าสกยวนวิ่งอาลุนเนียงเมนสดาจิตีกรุบรับอ่านเรื่องโนนาจิคีตกอรบอโลกศาสตราจารย์หินสีทานก็เอวังตาปนัยบ่าดัดเต้าจารย์ดุมปัว
สมเอวังตัดไปในเจ้าบ่าจำในกราบยังมุ่งสุขเสงมาอาจูนุนิมิตรดับติดรับแค่นี้สมออกคุณแต่ตามดับมาอย่างเวทนี้สมจุลเรียบบ่า